오히려 좀 더 악화시킬 수 있군요. 네. 지금 여러 가지 또 기침을 예방하고 치료할 수 있는 방법도 알려주셨는데요. 여기서 잠깐 일상생활에서 이런 기침과 가래를 치료하고 또 예방할 수 있는 음식이 있다고 해서 취재해봤습니다. 화면으로 만나보시죠. 기침 가래에 좋은 식품이 예로부터 알려진 것에는 도라지, 무, 배, 오미자 등이 있습니다. 그 중에서 도라지는 기침과 가래를 사귀는데 좋은 것은 사포닌이라는 성분이 있기 때문입니다. 반찬으로 많이 먹는 도라지를 차로 만들어 마시면 기침과 객담에 좋다고 하는데요. 지금부터 이 도라지차를 만들어 보겠습니다. 먼저 도라지를 적당한 크기로 썰어줍니다. 네, 다 썰었으면 믹서기에 도라지를 넣고 물을 조금 부어준 후에 갈아주세요. 반찬으로 먹을 수 있는데 굳이 이렇게 차로 만들어서 마시는 이유가 있나요? 네, 도라지를 차로 만들어 마시면 평소에도 쉽게 마실 수 있다는 장점이 있습니다. 네, 다음으로 갈아낸 도라지를 체에 걸러서 즙을 내려주고요. 이렇게 맑은 즙이 나오면 이 도라지즙에 달콤한 꿀을 넣어서 은근한 불에 30분 이상을 달여줍니다. 이 정성이 들어가니까 건강에 더 좋을 것 같습니다. 네, 도라지즙이 어느 정도 달여지면 이 진득한 농축액처럼 만들어지는데요. 이 도라지 농축액을 한 숟가락 정도 뜨거운 물에 풀어주면 도라지차가 완성이 됩니다. 참 맛있어 보이네요. 그렇죠? 자, 다음은 어떤 음식인가요? 기침 가래가 있을 때 민간요법으로 무즙을 많이 사용을 하기도 했는데 이 무에 있는 신이기른이 항염, 거담 작용이 있어 기침 가래에 효과가 있는 것으로 알려져 있습니다. 네, 다음으로 이 무즙을 만들어 볼 텐데요. 물을 적당한 크기로 썬 후 믹서기에 넣고 물을 조금 부어서 갈아준 뒤 체에 걸러서 맑은 즙을 내려줍니다. 이 무즙에 꿀을 곁들이면 손쉽게 꿀 무즙이 완성이 됩니다. 생각보다 쉽네요. 과연 맛도 있을지 궁금한데요. 네. 자, 다음엔 또 어떤 음식이 나올지 궁금해집니다. 비타민이 매우 풍부한 오미자는 폐의 기능을 도와주는 그러한 효과가 있고 가래를 사귀고 기침을 멈는 그러한 작용을 도와준다고 합니다. 그렇습니다. 이번에는 오미자차를 만들어 보겠습니다. 오미자군요. 왜 오미자는 갈증 해소에 좋다고 알고 있었는데 기침과 객담 완화에도 좋군요. 네, 이 오미자 열매를 찬물에 6시간 정도 담가 놓으면 아주 빨간 물이 우러나오는데요. 이때 오미자를 끓이거나 이 뜨거운 물에 우려내면은 떫은 맛하고 쓴맛이 난대요. 그래서 이 찬물에 우려내는 것이 좋다고 합니다. 찬물이요? 네. 이 충분히 우러난 오미자 열매를 건져내고 이제 따뜻하게 끓이면요. 새콤달콤한 오미자차가 완성이 됩니다. 색이 너무 이쁘죠? 마시고 싶네요. 네, 마지막으로 만들어 볼 음식은 시원하고 달콤한 배즙입니다. 예로부터 기침을 많이 하는 사람들에게 배즙이나 배숙을 먹였다는 기록이 있습니다. 이 배에는 루테올린이라는 성분이 있기 때문인데 이 루테올린은 기관지염, 기침, 가래에 효과가 있는 것으로 알려져 있습니다. 먼저 배의 껍질을 깎아낸 후 믹서기에 넣어서 갈아줍니다. 갈아낸 배즙을 용기에 담아서 밀봉하면 이제 일주일 정도 냉장 보관을 할 수 있고 수시로 꺼내서 먹기에도 좋다고 하는데요. 바로 마실 때는 갈아낸 배즙을 잔에 담아내면 완성입니다. 생각보다 간단하네요. 혹시 이런 차나 즙을 마실 때 주의해야 할 사항도 있을까요? 네. 신부전이 있어 칼륨의 상승이 우려되는 분들은 즙을 내 먹거나 식품을 우려내 먹는 것은 좋지 않습니다. 이런 분들은 절대로 삼가시는 게 좋겠습니다. 그러니까 신부전이 있는 분들은 절대로 갈아 마시면 안 된다는 말씀 해주셨습니다. 네. 우리 민지 씨가 직접 마셔보니까 맛이 어떤가요? 전 맛이 궁금했어요. 네, 맛이요. 저는 사실 계속 말씀을 드렸지만 마른 기침 자주 한다고 그랬잖아요. 그래서 어렸을 때 뭐 어머님이 배즙도 많이 끓여주시고 또 사실 그 일회용으로 포장된 배즙 사다가도 많이 먹었는데요. 그런 거는 색상이 굉장히 좀 갈색 같은 탁한 색이었는데 저기서 만들어주신 음식은 굉장히 맑은 색상이더라고요. 그리고 마셨을 때 굉장히 달콤하면서도 인위적이지 않은 맛.
네. 그리고 무즙 같은 경우에는 물을 그냥 먹기에는 좀 사실 부담스럽잖아요. 좀 떫은 맛도 있는 것 같고. 네. 근데 그걸 갈아서 꿀을 넣어서 먹으니까 굉장히 달콤하고 꿀떡꿀떡 잘 넘어가더라고요. 아, 우리 민지 씨가 아주 꿀떡꿀떡 잘 넘길 정도로 맛있었다라고 해서 맛도 궁금하지만 전 여기서 더 궁금한 게 과연 이 음식들을 먹을 때 좀 주의해야 될 점은 없는지 궁금합니다. 네. 이 연세가 많으시면은 당 조절 능력이 조금 떨어지시거든요. 그래서 당뇨가 있다든지 할 때 당뇨에 조금 신경 쓰셔야 되겠습니다. 또 연세가 많으시면은 삼키는 연화곤란이 있을 수 있으시거든요. 연화곤란이요? 네, 그러니까 삼킬 때 살해가 잘 걸리는. 그래서 아마 연화곤란이 있는 분들은 또 마실 때 좀 주의가 필요합니다. 네. 이런 그 호흡기 질환 있으신 우리 어르신들은 좀 집안 환경은 어떻게 해야 될까요? 그러면 교수님, 저는 이제 가습기를 자주 틀어놓는데 그런 것도 좀 도움이 될까요? 집안 환경에서 제일 중요한 거는 역시 먼지가 적은 게 제일 중요하겠습니다. 이제 본인이 청소하기 참 힘들죠. 그래도 어쨌든 먼지가 적도록 어떤 사람들은 뭐 책도 다 치우고 막 그러던데 그런 노력이 필요하다 하나가 있고요. 가습기는 요즘 조금 말이 많은데 가습기는 굉장히 청결하게 유지하지 않으면은 오히려 그것들이 물에 사는 균들을 퍼뜨려 가지고 기도로 넣어주는 그런 역할을 하기 때문에 쓰지 않던가 아니면은 굉장히 자주 청소라든가 그렇게 하셔야 되겠습니다. 저는 궁금한 게 기침할 때 습도를 좀 습도를 많이 높여라라는 얘기를 많이 들었거든요. 네, 이것도 맞아요. 도움이 되나요? 그래서 뭐 젖은 수건을 방 안에 뭐 내놔라 이런 얘기도 들은 적이 있는데 이것도 혹시 효과가 있나요? 네, 어느 정도는 도움이 되는 걸로 되어 있어요. 그래서 진짜 가습기보다는 젖은 수건을 널어놓는 것들이나 아니면 물을 좀 끓이는 것이 많이 도움이 됩니다. 네. 물을 자주 먹어라. 전 병원 갔더니 기침을 많이 했더니 물을 자주 드세요라고 네. 얘기를 들었거든요. 네, 맞아요. 물을 자주 먹는 것도 도움이 되나요? 맞아요. 가습하는 것보다는 진짜 체내에 물을 직접 마시는 게 넣어주는 게 훨씬 더 도움이 된다고 돼 있어요. 그래서 물 먹기 귀찮으니까 가습해야지 이러지 말고 물을 직접 드시는 게 더 좋겠습니다. 네. 어찌됐든 식도를 좀 촉촉하게 해놓는 것이 좀 도움이 될 것 같네요. 네, 맞아요. 네. 네. 자, 호흡기 질환의 대표적인 증상 기침, 가래에 대해서 좀 알아보고 있는데요. 왜 기침할 때도 좀 예절이 필요하다고 하잖아요. 그래서 기침 예절에 좀 알아볼까요? 일단 전 기침을 하면 입을 먼저 가리거든요. 필수죠. 네. 제가 2000년대 말에 한 2008년 이때 좀 미국에 갔었었는데 깜짝 놀란 게 있어요. 우리나라는 그런 게 없었는데 거기서는 기침 예절 그래가지고 상완이라 그러죠. 어깨 쪽을 이용해가지고 기침이 나오면 가리고 하라고. 어깨요? 네. 그렇게 돼 있습니다. 맞아요. 그러니까 우리나라도 이 메르스 사태 이후에 기침할 때 뭐 손수건을 써라 아니면 휴지로 가리고 하라. 그리고 그것이 안 되면 옷깃으로 가리려고 하라 이렇게 되어 있습니다. 그러니까 반드시 가리고 하셔야 되고 가리지 않으면은 기침을 통해 가지고 비말의 통해서 세균이 날아다니기 때문에 꼭 그건 방지하셔야 돼요. 지양하셔야 됩니다. 그러니까 기본적으로 손으로 입을 가리고 해야 되는 게 중요하다라고 하는데 이게 또 맨손으로 입을 가리면 좋지 않다는 얘기였더라고요. 맞아요. 제가 빠뜨렸는데 정말 맨손으로 가리고 기침한 다음에 그걸 가지고서 문을 연다든지 다니면은 이 묻어있던 균들을 2차적으로 딴 사람한테 옮기겠죠. 맨손으로 하는 건 절대로 지양하셔야 되고 가급적 손에 아무것도 없다. 그러면 이렇게 가리고 하셔야 돼요. 그러니까 손에 아무것도 없을 때는 이렇게 이 자세를 취해서 기침을 하는 게 좋고 손을 이용할 때는 휴지 같은 거를 깔고 기침을 하는 게 중요할 것 같습니다. 자, 교수님 마지막으로 이 호흡기 질환 생기기 전에 좀 미리미리 이것 좀 예방하는 게 좋다 하는 게 있다면 좀 당부의 한마디 해주시죠. 사람이 가치를 평가하는 건 참 그렇지만은 제일 중요한 건 역시 혼자서 독립적으로 보행을 할 수 있냐 없냐 이게 굉장히 중요한 것 같아요. 걷지를 못하면은 홍갑병이 계속 따라다니게 돼 있고 결국은 호흡기 질환 때문에 사망하게 되거든요. 조금이라도 걸을 수 있을 때 적절한 운동을 찾아가지고 지속적으로 운동을 하셔야지 정말 노화가 방지되고 건강한 삶을 유지할 수 있을 것 같아요. 돌아다니는 거 폐하고 뭔 상관이 있냐? 상관이 굉장히 많습니다. 네, 꼭 적절한 운동 찾으셔서 꾸준히 하시길 바랍니다. 네, 이렇게 운동에 관해서 말씀해 주셨는데요. 혹시 교수님께서 운동 좀 추천해 주신다면 어떤 게 있을까요? 네, 막 집에서 간단하게 할 수 있는 운동이라 그러면은 약 15cm 정도 되는 뭐 책이라든지
아니면 블록 이런 걸 두고서 한 하루에 한 번에 한 100번 정도 올랐다 내렸다 반복하면은 어느 정도는 도움이 되는 걸로 되어 있습니다. 특히 이제 밖에 외부 활동이 힘드시면은 그런 간단한 운동이라도 하는 게 좋겠습니다. 그러니까 책을 쌓아두고 위아래 오르내리, 그러니까 계단 밟듯이 오르락 내리락 하는 게 중요한 거군요. 네, 맞습니다. 무릎이 좀 아프거나 그래도 좀 가볍게 해주는 게 더 도움이 되는 거겠죠. 네, 그 정도는 아무래도. 할 수 있을 걸로 생각됩니다. 네. 요즘 오늘 기침에 대한 얘기 이제 쭉 해주셨는데요. 이것만큼은 잊지 말아라 하는 유의사항 같은 게 좀 있으실까요? 꼭 한 가지를 짚어주신다면요. 특히 이제 기침할 때 피가 나왔다. 그러면 이거는 폐에 어떤 문제가 반드시 존재하는 거거든요. 이거는 반드시 병원을 찾아야 되는 증상 중에 하나입니다. 특히 기침할 때 빨간 피가 나왔다. 이거는 기관지 동맥이 손상됐다는 이야기거든요. 그거는 폐암이 있을 수도 있고 결핵이 기관지를 상하게 될 수도 있고 또 폐렴이 심해가지고 기관지를 망가뜨려 이렇게 나올 수 있습니다. 그리고 객혈 그 자체로도 생명이 위험할 수 있기 때문에 그건 지체하지 말고 병원 오셔야 돼요. 우리 어르신들 들으셨죠? 기침을 하셨을 때 혹시나 피가 나오시면 꼭 병원 찾아가 보셔야 합니다. 적절한 운동 꼭 하시고요. 피가 나오시면 꼭 병원 찾아가 보시기 바랍니다. 오늘 이 기침과 관련돼서 전문적인 도움 말씀 주신 연세대학교 의과대학 호흡기내과 장인수 교수님 다시 한번 감사드립니다. 감사합니다. 고맙습니다. 네, 수고하셨습니다. 낭낭 리포터 우리 민지 씨, 오늘 우리가 기침에 관해서 좀 알아봤는데요. 네. 다음 이 시간에 또 어떤 내용이 준비되어 있을까요? 네, 정말 날씨 너무 좋은 봄날입니다. 네, 이 봄철 정말 좋지만요. 또 이럴 때마다 우리를 괴롭히는 게 있죠. 바로 황사랑 미세먼지입니다. 그래서 다음 시간에는요, 이 황사와 미세먼지로부터 우리의 건강을 지키는 방법 알려드리겠습니다. 네, 이 미세먼지는 어르신뿐만 아니라 온 국민에게 아주 중요한 문제가 될 것 같은데요. 다음 이 시간에도 꼭 저희와 함께 해주시기 바랍니다. 저희는 약속된 시간에 찾아오도록 하겠습니다. 낭낭할배, 낭낭할매님들 오늘도 행복하세요.